హలో ఫ్రెండ్స్, వెల్కమ్ టు సంధ్యా సికిందర్ హ్యాపీ హోమ్. నేను మీ సంధ్య. ఫ్రెండ్స్, ఈ వీడియోలో చాలా టేస్టీగా పర్ఫెక్ట్గా స్ట్రీట్ స్టైల్లో బండి మీద అమ్మే టేస్ట్ లాగా పర్ఫెక్ట్గా మిర్చి బజ్జీ ఎలా చేస్తారో నేను ఈ వీడియోలో చూపించబోతున్నానండి. మీరు కూడా ఈ విధంగా చేశారంటే టేస్ట్ చాలా బాగుంటుందండి. నేను 100కి 100% అయితే చెప్తున్నాను. టేస్ట్ అయితే పర్ఫెక్ట్గా ఉంటుంది. మరి లేట్ చేయకుండా చూసేద్దామా మరి. ఫ్రెండ్స్, నేను ఇక్కడ 1/2 kg శనగపిండితో మిర్చి అయితే చేస్తున్నానండి. దానికి తగ్గట్టుగా ఇంగ్రీడియంట్స్ అయితే చెప్తున్నాను. ముందుగా ఒక బౌల్ తీసుకొని అందులో 1/2 kg శనగపిండి, అలాగే 1 కప్పు బియ్యపిండి తీసుకోవాలి. అలాగే 1 టీ స్పూన్ కారం, రుచికి సరిపడా ఉప్పు, 1/2 టీ స్పూన్ వంట సోడా, అలాగే 1 టీ స్పూన్ ఓమని యాడ్ చేయాలండి. ఓమని యాడ్ చేయడం వలన టేస్ట్ అయితే చాలా బాగుంటుంది. అలాగే డైజెషన్ ప్రాబ్లమ్స్ కూడా ఏమి ఉండదండి. వీటన్నింటినీ ఒకసారి అంతా కలిసేలా మిక్స్ చేసుకొని కొద్దిగా వాటర్ని యాడ్ చేసి పిండిని ఉండలు లేకుండా మంచిగా కలుపుకోవాలి. పిండిని మరీ టైట్గా కాకుండా మరీ లూజ్గా కాకుండా ఉండలు లేకుండా ఈ వీడియోలో చూపించే విధంగా కలుపుకోవాలి. ఇప్పుడు శుభ్రంగా కడిగిన పెద్ద సైజు మిర్చీలను తీసుకొని మధ్యలో కట్ చేసుకోవాలి. ఇవి గింజలు తీయకపోయినా కూడా అసలు కారం ఉండదండి. ఇందులో స్టఫింగ్ చేసుకోవాలనుకునేవారు ఓమా, ధనియా పొడి, కొంచెం సాల్ట్ వేసి స్టఫింగ్ చేసుకోండి. నేనైతే ఏం చేయట్లేదు. ఇప్పుడు స్టవ్ ఆన్ చేసి ఒక కడాయి పెట్టుకొని అందులో ఆయిల్ వేసుకోండి. ఆయిల్ హీట్ ఎక్కిన తర్వాత మనం ముందుగా ప్రిపేర్ చేసి పెట్టుకున్న పిండిలో మిర్చీలని ఒక్కొక్కటి పిండిలో ముంచి మిర్చీలాగా వేసుకోండి. మిర్చీలన్నీ ఆయిల్లో వేసిన తర్వాత చిల్లుల గంటెతో అటు ఇటు కదుపుతూ ఉండండి. మిర్చీలు లోపల పిండిగా అలానే ఉండకుండా నేను ఇక్కడ ఒక టిప్ అయితే చెప్తానండి. 40% ఉడికిన మిర్చీలని ఒక ప్లేట్లోకి తీసుకొని మరొక వాయి వేసి వాటిని కూడా 40% ఉడికించిన తర్వాత ముందుగా ప్రిపేర్ చేసిన మిర్చీలని మరొకసారి ఆయిల్లో ఫ్రై చేసుకోవాలండి. ఇలా ఫ్రై చేసుకుంటే మిర్చి లోపల బయట మంచిగా ఉడికిపోయి టేస్ట్ చాలా బాగుంటుందండి. ఇలా 2 టైమ్స్ మిర్చిని ఫ్రై చేయడం వలన లోపల అనేది పిండి అస్సలు ఉండదండి. సాఫ్ట్గా ఉడికిపోతుంది. ఇలా చేయడం వలన పర్ఫెక్ట్గా స్ట్రీట్ స్టైల్లో బండి మీద అమ్మే మిర్చిలాగా టేస్ట్ అయితే చాలా బాగుంటుందండి. మీరు కూడా ఈ విధంగా మిర్చీలని ట్రై చేసి చూడండి. టేస్ట్ అయితే చాలా బాగుంటుంది. ఫ్రెండ్స్, మీరు కూడా ట్రై చేసి ఎలా కుదిరిందనేది నాకు కామెంట్ చేయండి. ఈ వీడియో నచ్చితే లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. కొత్తగా మన ఛానల్ని ఎవరైనా చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.